เมื่อยบ่เดี๋ยวนี้แต่ละคน มาฟังอันเก่า ซ้ำๆ ซากๆ อยู่นี่เนาะ เฮ็ดอันเก่า ฟังอันเก่าอยู่นี่แหละ ก็สิบอกอันว่า ผู้ใดเป็นเจ้าของโลก ขอโอกาสได้มีที่ยืน เอาแค่ที่ยืนนี่แหละ พอได้ทำประโยชน์ไว้แก่ผู้ที่เป็นเจ้าของโลกนั่นแหละ มันสิเข้าใจบ่ดอกเนาะ เรียนท่านผู้ที่เป็นเจ้าของโลกนี้ เราขอโอกาสที่ยืนสำหรับทำความดี ทำสิ่งที่เป็นประโยชน์ให้กับพวกท่านทั้งหลาย ไว้กับโลกนี้ เพื่อพวกท่านจะได้สุขสบาย เราขอที่ยืนแค่สองขาเท่านั้นแหละ ว่าจะได้ทำประโยชน์ไว้พวกท่าน ทำแล้วเฮาก็บ่เอาหยังดอก บ่ไปนำดอก บ่อยากได้ ทำเฉยๆ ทำไว้พวกเจ้าล่ะ เพราะพวกเจ้าเป็นเจ้าของโลก พวกเจ้าก็สิกลับคืนมากินมาใช้ในอันที่เฮาทำไว้นี่แหละ นั่นแหละ ผู้ใดเป็นเจ้าของโลกเด้อ ขอโอกาส พอได้ยืนจักสองตีนนี่น้อยนี่แหละ เอานี่น้อย บ่เอาหลายดอก เอาแค่หม่องที่ยืนแหม สองตีนหนึ่งเด้ นี่หน่อยหนึ่ง แล้วสิสร้างประโยชน์ไว้ให้แก่โลก ให้พวกเจ้าเองแหละ ผู้เป็นเจ้าของโลก เจ้าของโลก เจ้าของขี้ดิน ผู้เข้าใจว่าเป็นเจ้าของชีวิต ผู้เข้าใจว่าเป็นเจ้าของจิตผู้อื่นได้นะ เฮาเฮ็ดแล้วเฮาก็บ่เอาดอก เฮ็ดแบบบ่อยากได้จักเม็ด เฮ็ดแบบบ่เอาเด้อ นั่นแหละ พวกเจ้าก็กลับมากินตั๊ว กลับไปกลับมาอยู่ในนี่ตลอดอนันตกาลโลด หาประมาณบ่ได้เลย นับบ่ได้เลย แต่สิเฮ็ดไว้ให้ดอก ข้อยเฮ็ดแล้วข้อยก็เอาถิ่มดอก ข้อยบ่เอาดอก ภาษาจังซี่ โลกนี้หรือแสนโกฏิโลกหรือแสนโกฏิจักรวาล ข้อยก็บ่อยากได้ดอก เฮ็ดไว้ให้พวกเจ้าเด้อ นั่นแหละ แต่อยากอยู่ดีกินดีก็สนับสนุนตั๊ว ข้อยสิเฮ็ดไว้ให้ดอก แนวอันสะดวกสบายพวกเจ้าเองเด้อ ผู้ใดเป็นเจ้าของโลก เจ้าของขี้ดินทุกเม็ดดินอยู่นี่ก็ดี เจ้าของเบิดทุกอย่างนั่นแหละ นั่นแหละ ข้อยเฮ็ดบ่เอาดอก ข้อยเฮ็ดเอาถิ่ม จั่งว่าให้ได้มีหม่องยืน สร้างความดีให้พวกเจ้านั่นแหละ สร้างไว้ให้พวกเจ้านั่นแหละ สร้างความอยู่ดีกินดี สร้างความสะดวกสบายไว้ให้ แค่หม่องตีนยืนนิดหน่อยหนึ่งดอก ในเอาเจาะเดียวหนึ่งดอก เนาะ จะจุย อีกจักหน่อยข้อยก็ตายดอก ข้อยบ่อยู่ดอก ข้อยบ่อยากได้ดอกโลกนี้ อีกบ่โดนดอก นั่นแหละ เฮ็ดไปซ้ำตายหนึ่งดอก บ่ได้เฮ็ดเอา ตัวนี้มันสิ ถ้ามันผ่านอันไป 56 แล้วก็ผ่านไป 65 ประมาณนั้นแหละ ถ้าบ่ผ่าน 65 ก็ตายดอก แต่มันผ่านตัวนี้ก่อน 56 ก่อน ถ้า 56 ก็ไป 65 ถ้ามันผ่าน 56 ก็ไป 65 หรือว่าผู้ใดอยาก บ่พอใจ บ่อยากให้หม่องเดียวก็มายิงเอาตั๊ว เนาะ ยากหยัง โอ้ย สร้างประโยชน์ให้คนปานนี้ กูไปฆ่าแม่งถิ่มก็น่า จั่งซี้ ก็มายิงเอาตั๊ว ยากหยัง มันว่าตัดสิน บอกฮอดเขาคนเดียวนี่ ก็ยังว่าบ่อยากอยู่ บ่เอา โลกนี้บ่เอา เบิดโลกนี้บ่เอา มันบ่ทันตายซื่อๆ เลย หาแนวเฮ็ดแก้เหงาแก้ง่อม เฮ็ดถนนหนทาง สร้างวัดวาศาลาศาสนานี่ ปลูกต้นไม้ ปลูกต้นไม้ ปลูกผลไม้ ทางถนน ขุดบาดาล เฮ็ดที่ผลิตแหล่งอาหารต่างๆ ถ้าบ่พอใจก็มาฆ่าถิ่ม ที่มันยากหยังเดี๋ยวนี้เนาะ หวังดี คือสิดีคัก ขอบคุณพู้นแหล้วเนาะ ขอบคุณล่วงหน้า เพราะว่าเฮาบ่ได้อยากอยู่ ถ้าพระพุทธเจ้าบ่บัญญัติไว้เนี่ย มึง กูฆ่าเอาเองก็ได้ดอก พระพุทธเจ้าบัญญัติไว้ซื่อๆ เลยบ่เฮ็ด บ่ฆ่าเจ้าของ บ่ฆ่าแม่งผู้อื่น ฮามีชีวิตแค่ว่าพอได้เฮ็ดได้สร้างประโยชน์เอาไว้ให้แก่สัตว์โลก ทั้งมนุษย์และอมนุษย์ มาเอาเด้อประโยชน์ ทั้งมนุษย์และอมนุษย์ อมนุษย์มีสัตว์เดรัจฉาน มีเปรต อสุรกาย สัตว์นรก เทวดา พรหมทั้งหลาย มาเอา ส่ำมันมีชีวิตอยู่ จักหน่อยตายไปพวกเจ้าบ่เห็นเด้เนาะ พบกันแค่ชั่วคราว แต่จากกันชั่วนิรันดร์เด้อ แล้วก็บ่ได้อยากว่าเป็นคนมีอายุยืนเด้ ตายเดี๋ยวนี้ยังดี บ่ได้อยากมีชีวิตอยู่ยาวกว่านั้นเด้ ขี้คร้านกินข้าวเนาะ มื้อใดมื้อใดก็มาแต่งตากันกินปุ้งปิ้งปุ้งปิ้งอยู่มื้อใดก็ บ่เบื่อบ่ นั่นแหละ ต่างกันเด้อ ระหว่างคนที่เฮ็ดเพื่อเอากับคนที่เฮ็ดเพื่อบ่อยากได้หยัง เราทำเพื่อให้ เราไม่เอา เราไม่อยากได้ จักอันจักอย่าง บ่มีแนว บ่มีจักหน่อยหนึ่งเลยที่เฮาอยากได้ บ่มีเลย แต่ว่าผู้สิเฮ็ด ผู้อยากได้ก็จะมาเอาตั๊วเนาะ ของเฮาเฮ็ดไป แต่ว่าเฮาเป็นสาธารณะ ถ้าจำเพาะเจาะจงเฉพาะบุคคลหนึ่ง บ่เฮ็ด ต้องเฮ็ดให้มันได้ทั่วถึง นั่นแหละ ถนนจั่งซี้ อยู่ไสผู้ใดมาจากประเทศใดก็เที่ยวได้ตั๊ว ไปได้ทั้งนั้นแหละ น้ำมื้อนี้ผู้ใดก็กินก็อาบได้ ต้นไม้มื้อนี้ผู้ใดก็เซาฮ่มได้ เวลามันเป็นหมากเป็นผลก็มาพากันหากินได้ตั๊วเนาะ พวกเจ้าก็เวียนว่ายตายเกิดกินอยู่นี่ติ แต่ว่าข้อยบ่เอา เฮ็ดไว้ให้พวกเจ้าผู้เป็นเจ้าของโลก มาเอาผลประโยชน์เด้อ ข้อยบ่เอาประโยชน์ ข้อยมันเบิดประโยชน์แล้ว บ่มีจักแนวเลยสิอยากได้ นั่นแหละ พวกเฮาระลึกเบิ่งดีโลด แต่ละมื้อแต่ละเว็นเด้อบาดนี้ แต่ละคนในครอบครัวไผก็ดี ตื่นขึ้นมาก็ออกหากินคือไก่นี่แหละ พวกเลี้ยงลูกอยู่ก็เจี๊ยบจ๊าบเจี๊ยบจ๊าบไปเนาะ คนก็คือกัน ปลุกลูกปลุกเต้าขึ้นมา ฟ้าวไปโรงเรียน เวลาไปย่างสวนกัน ไปจ่ายตลาด ได้หยังกินน้อมื้อนี้ โอ้ย นี่แหละ ส้มปลา โอ้ย ได้ส้ม อันนี้ ได้ปิ้งไก่ นั่นแหละ มาเอาประโยชน์อยู่นี่ก็ได้ อันนี้ โอ้ย บ่มีนั่นนี่ เอาตำบักหุ่งเนาะ ก็ว่าไปตั๊ว แม่นบ่ซั่น ไปหากินเคลียร์กินไป คันลางเทื่อก็ถืกลมพายุ ก็พากันย้าน ถ้าเป็นไก่ก็พากันลูกแล่นตุ้มกันไว้นำเหง้าไม้เหง้าหยังเนาะ ถ้าเป็นคนก็แล่นเข้าตารางลุ่มตารางเล้า ในเฮือนฝนตกลมฟ้าฮ้อง แล่นพากันลี้หนีตาย ย้านตาย บ่มีหยัง บางทีก็ถืกฟ้าผ่าตายมั่ง บางทีก็ลมพัด อันนี้มาเจิดใส่ตายมั่ง บางคนก็ขี่รถมอไซค์ล้มลงตายมั่ง ชนกันตายมั่ง นั่นนี่มั่ง ไห้ฮ้องนำกันไปล่ะ จักแม่นหยัง แต่ละอันแต่ละอย่าง นั่นแหละ บ่จักเบื่อ ฮู้จักหน่าย บางพวกไปทำงานเมืองนอก ต่อผู้เมียไป ไปทั้งผัวทั้งเมีย ไปผิดกันอยู่พุ้นก็มี ไปปากันอยู่เมืองนอกก็มี บางพวกไปแต่ผัว ผู้ผัวก็หวงเมียอยู่พี้ ผู้เมียก็หวงผัวอยู่พุ้น บางทีก็แอบหลอยลักทั้งวัยก็มีเยอะแยะ สารพัด เอาความอยากได้อยากเป็นนั่นแหละ อยากได้อยากเป็นนั่นนี่ อยากร่ำอยากรวย อยากสร้างความสุขสบายแก่ตนนั่นแหละ อยากสร้างความสุขสบายแก่ครอบครัว เฮ็ดที่มุงที่บังไว้ เท่านั้น มีหยัง แล้วก็ตายไป บางคนก็ป่วยตาย บางคนก็ถูกยิงตาย บางคนก็ตกน้ำตาย รถชนกันตาย บ่มีหยัง ทั้งบ่เบื่อบ่หน่ายแท้เนาะ บางพวกก็แย่งชิงที่ดินกัน พี่กับน้อง เถียงกัน พ่อแม่ให้มึงหลายแล้ว มึงเอาหยังกะด้อกะเดี้ย จั่งซั้นจั่งซี้ มึงนี่เอาเปรียบตลอด เนาะ มีเบิดนั่นแหละ แย่งชิงที่ดินกัน ธรรมดาบ่ โอ้ยเนาะ จักหัว นี่ล่ะ จั่งซั้นล่ะ มีผู้ใดคิดพ้ออยู่บ่ บัดนี้ก็ไป ป่วยมาจั่งซี้ก็ว่าเป็นนำกินอันนั้น เป็นนำกินอันนี้ พวกถือผีก็ว่าเป็นนำผีเฮ็ดอยู่หั่นอยู่นี่ ผู้นั้นหมอก็บอกว่ากินอาหารสุกๆ ดิบๆ ขาดสารอาหารห้าหมู่ก็ว่าไป ทางหมอก็เฮ็ดโภชนาการมา อาหารอันนี้ทำให้ก่อมะเร็งมั่ง บางพวกก็อาหารอันนี้เป็นอนุมูลอิสระต้านมะเร็งมั่งวะ โจมตีกันทั้งอาหารอีกเด้เนาะ หมอก็โจมตีกันทั้งหมอเด้ ทั้งยา เวชภัณฑ์ยา ยานี่มีผลข้างเคียงไม่สมควรเอาขาย ทำให้แพ้นั่น แพ้ตับ แพ้ไต แพ้หยัง ทำให้เกิดความดันโลหิตสูง โลหิตต่ำ มันมีแค่นี้บ่ ชีวิตคนนี่เนาะ หากินไปแต่เฮือนเจ้าของ แต่บ้านเจ้าของ โอ้ย น่าสลดใจบ่ แม่นบ่ซั่น มีผู้ใดคิดสิเฮ็ดหยังเพื่อผู้อื่นบ่น้อ อันนี้เฮ็ดแต่เพื่อเจ้าของ มันธรรมดาเด้ คิดเบิ่งดีๆ โลดว่า บางพวกก็กำลังเรียนเร่งใส่ ตั้งความหวังไว้ ผู้นี้สิเป็นครู ผู้นี้อยากเป็นพยาบาล อยากเป็นหมอ พวกหนึ่งอยากเป็นทหารตำรวจ พวกหนึ่งอยากเป็นรัฐมนตรี อยากเป็นปลัดปลัดไปล่ะ เป็นไปก็ไปโกงก็มี บ่โกง โกงแม่งเบิดทุกคนนั่นล่ะ เว้าเต็มๆ 100 ล้านเปอร์เซ็นต์โลดเนาะ ส่วนมากก็อยากเป็นไปโกงนั่นแหละ แม่นเบิดนั่นแหละ แล้วหามาได้แล้วก็มาอยู่มากินมาอวดมาอ้างมาข่มเหงกันไปเด้ บ่มีหยัง แล้วบัดนี้ก็ป่วยมา บางพวกก็ไปกินเหล้าเมายา ผิดถกเถียงกัน มานะทิฏฐิของไผของมัน ตีกันฆ่ากันนำวงเหล้า ก็เป็นเรื่องยาวขึ้นมา ขึ้นโรงขึ้นศาล โอ้ สารพัด บ่เบื่อบ่ อยู่ในจั่งซี้นะเนาะ แต่ละมื้อแต่ละเว็น พวกข้าราชการก็ออกทำงานอันเก่านั่นแหละ บ่มีหยังละ ไป ก็ไปเว้าพื้นกันนั่นดอก บ่มีหยังดอก เว้าพื้นกับแต่งตัว ตาจุ้ย ทาปากเขียวปากแหล่ เปดเลดปาดลาด โอ้ย จักว่าแม่นแม่มีหยังดอก แต่เบื่อหน่ายบ่เดี๋ยวนี้ ถ้ามีอันประชาชนผู้เดือดร้อนมาถามนั่นถามนี่ก็แบบตอบแบบรำคาญเด้ ตอบปัดเด้ บ่ได้คิดพ้อว่าเขาอาจจะมาทางอื่นทางไกล เสียเวลามาตั้งโดนตั้งนาน ส่วนเจ้าของก็เห็นแก่ตัวความสุขของเจ้าของ ปัดไปพุ้น ปัดไปพี้ ตอบโบยโบยบายบายไป เอาไปมารำคาญ ว่าเขาด่าก็ว่าผิดกฎหมาย เอาอีกแล้ว พวกกฎหมายนี่ ทางบ่นายแท้เนาะ ชีวิตนี่นะ นั่นแหละ นั่นแหละเจ้าของโลก เวียนว่ายตายเกิดอยู่ในโลกอันนี้ก็เด้อพวกเจ้า ว่าอย่าเพิ่งมาเบียดเบียนเฮาเถาะ ขอพื้นที่พอได้เอาตีนเหยียบไว้สองตีนหนึ่งดอก พอได้สร้างประโยชน์ไว้ให้พวกเจ้านั่นแหละ พวกเจ้าก็ตายเวียนไป ตายเวียนมา เกิดมาเกิดไป ใช้ประโยชน์กับมันตัวของเฮาที่เฮ็ดไว้ให้อยู่แม่เนาะ จั่งซั้นแหละ บ่โดนเฮาก็ตายดอก อย่าเพิ่งขวางดอก เดี๋ยวให้เฮ็ดของที่มันเป็นประโยชน์ไว้ให้หลายๆ ก่อนเลย เฮ็ดไว้หลายๆ แล้วก็สิตายดอก ตายเอาเองดอก หรือว่าถ้าบ่พอใจก็มายิงมันตายเลยจั่งแล้ว มันเจ็บคราวเดียวนั่นแหละ แต่ว่าบ่แน่อาจจะบ่เจ็บ ปึ๊บ เฮาก็เข้าหูดังเฮาปั๊บทันทีเลยแล้ว ยากหยังวะ มันหนีบ่พ้นดอกเด้อ ผู้ใดก็ดี ระลึกนึกถึงความตายเบิ่งแหน่ ไล่เบิ่งบัดนี้ ตั้งแต่เกิดมานี่ เคยได้สร้างประโยชน์อิหยังไว้กับคนบ่ สัตว์บ่ ตลอดทั้งมนุษย์และอมนุษย์บ่ ขี่รถไปพุ้นไปพี้สะดวกสบาย เจ้าของได้สร้างไว้หรือยัง เจ้าของได้คืนแก่โลกหรือยัง ต้นไม้หมู่นี้ได้ปลูกไว้อยู่บ่ คือว่าเอามาเฮ็ดเฮือนเฮ็ดศาลงศาลาหยังคักแท้เนาะ น้ำหมู่นี้ไปขุดบ่อมันไว้บ่ นั่นแหละ หลายอย่างอยู่ดอก มีแต่เห็นแก่ตัวกับเห็นแก่ตัว เอามากิน เอามาใช้ คือความเข้าใจของเฮา เฮาคิดว่าคือกรมป่าไม้นี่ เฮาว่าเขาสิฮักต้นไม้แหม นึกว่าเขาจะ โอ้ย ทะนุถนอมต้นไม้แพงไว้ ให้เป็นประโยชน์แก่สัตว์โลก ตั้งแต่บ่แม่น เป็นแค่อาชีพ พอขายกูก็ขาย ผู้ใดตัดกูก็ไปจับ เอาเงินเขา บ่แม่นหยัง โลโลเลเลเล่นไป จั่งซั้นอีหลีเด้เนาะ ก็คือ โอ้ย เฮาดักเข้าใจผิด คือว่าน่ะ คือเฮาฮักต้นไม้นี่แหละ เฮาก็ทะนุถนอมมัน เฮาก็เข้าใจว่าเขาสิเป็นคือเฮา ตั้งแต่บ่แม่น เฮาปลูกต้นไม้ว่าผิดกฎหมาย ใช้ดินผิดประเภท ประเภทพ่อประเภทแม่มึงบ่ โอ้ย ซั่นแหละ ทางโรงเรียนก็สอนกัน โตขึ้นเป็นคนดีนะ คนดีจักมันเป็นโคตรแม่งแนวใด ผู้ใดเป็นข้าราชการขึ้นมาก็หาข่มเหงรังแก ขูดรีดเอานำประชาชนคนทุกข์นั่นแหละ เนาะ แม่นบ่ล่ะ อีหลีเด้ ตำรวจก็ขูดรีดเอารถมอเตอร์ไซค์ห่างๆนั่นแหละ นำตาสีตาสานั่นแหละ แต่ใหญ่ๆขึ้นมาแน่ก็ครับนายอยู่แล้ว ไม่มีแม่มีหยัง หลายอย่าง อย่าลืมเด้อ กรรมทั้งมวลทั้งหลายแหล่ที่สร้างไว้ บ่ว่าสิเป็นของดี เรียกว่ากุศล ล้วนแล้วแต่เป็นผลจากเฮาสร้างเหมือนกัน อกุศล กรรมเลว ล้วนแล้วก็เจ้าของสร้างเองเด้อ บ่มีผู้ใดสร้างให้เด้อ หนีบ่พ้นกฎแห่งกรรมดอก ถ้าเพิ่นเว้าเรื่องอบายภูมิ เปรต สัตว์นรก จั่งซี้ และสัตว์เดรัจฉาน มีผู้ใดคิดพ้ออยู่ เปรตเฮาบ่เห็น เพราะว่าบ่มาฝึกหัดอิหยัง พอสิวางจิตเป็นกลางได้ มีแต่ความอยากได้กับอยากได้ นั่นล่ะเปรต อยากได้กับอยากได้ล่ะเปรต เปรตอยู่ในภายในหัวใจของผู้นั้น ความรู้สึกของคนอยากได้เปรต แต่บ่ได้ดังใจก็โมโหขึ้นกว่าเก่า แล้วเป็นสัตว์นรกหนักกว่าเปรตอีก สิ่งนี้ตาบ่เห็น แต่ว่าความรู้สึกของเจ้าของสัมผัสได้อยู่เด้ล่ะ เวลาใดที่โกรธเกลียดเคียดแค้น หวังทำร้ายและทำลายผู้อื่น และเวลาใดที่โกรธเกลียดเคียดแค้นไม่ได้ดังใจ เพราะมีความเข้าใจว่าบุคคลผู้อื่นขวาง นั่นแหละสัตว์นรก เวลาที่อยากได้นั่นแหละเปรต แต่ว่าสิ่งที่เฮาเห็นอยู่ สัตว์เดรัจฉานเต็มอยู่ในโลกนี่นะ มันมาจากไส มาจากเจ้าของเอง มาจากคนนี่เด้ ตะกี้ก็เป็นคนคือกันนี่เด้ หมาทุกตัวก็มีจิตเดียวกันกับคนนะ พระพุทธเจ้าเพิ่นเว้ารวมไว้เด้ สัตว์ เข้าใจบ่นี่ เพิ่นเว้ารวมไว้เด้ สัตว์นี่แปลว่าผู้ยึดมั่นถือมั่น สัตว์นี่แปลว่าผู้มีอารมณ์ที่ข้องอยู่ในความพอใจและไม่พอใจ ผู้ยังมีความปรารถนาอยู่เด้ สัตว์น่ะ แม่นเบิด บาดนี้มันก็ กรรม แปลว่า คำว่ากรรม แปลว่าการกระทำทางใจ ที่ออกจากอารมณ์ อารมณ์ความรู้สึกต่างๆ เรียกว่ากรรม การกระทำ ย่อมจำแนกแจกสัตว์ทั้งหลายให้เป็นไปแต่ละประเภท ประเภทต่างๆ คนเป็นหมา เศษกรรมเด้นั่นน่ะ บ่ได้แม่นตัวกรรมใหญ่ๆเด้ บ่แม่นหัวน้ำมัน จักว่า บ่แม่นหัวเชื้อเด้ มันเป็นเศษเด้ พวกกล่าวตู่ใส่ร้าย เห่าว้อว้อ เห็นบ่ล่ะ พวกประเภทเป็นหมา พวกเป็นปลวก พวกอันขี้โกง อันนี้ บ่ว่าเจ้าสิเป็นข้าราชการชั้นใดก็ซ่าง เจ้าขี้โกง เจ้าโกงแผ่นดินมั่ง เจ้านักการเมืองการเมืองก็ซ่าง ทั้งนั้นแหละ นี่เศษกรรมมันก็มาได้เกิดเป็นปลวก ปลวกแต่ละชนิดชนิด นี่เขาสิแยกไป แต่พวกมีความคิดอุดมการณ์เดียวกัน เขาก็แยกไป ปลวกหัวสั้น ปลวกไก่น้อย ปลวกที่มันเป็นโพนขึ้น ปลวกโพนปลวก นี่ ปลวกก็มีหลายชนิดเด้บัดนี้เนาะ นั่นแล้ว เขาก็จัดประเภทประเภทไป นี่แหละเอิ้นว่ากรรมจำแนกแจกสัตว์ทั้งหลายให้เป็นไปต่างๆนานา ตามที่ตัวเองกระทำ เขา กรรมมันเป็นเอาเองดอก บ่มีผู้แยกแต่ว่าเจ้าของ พวกมีความเห็นเดียวกัน ความคิดเดียวกัน ไปอยู่ประเภทปลวกหัวสั้น ไปเป็นประเภทปลวกไก่น้อย ปลวกอันอยู่นำกกไม้ก็มี ที่เฮ็ดรังเป็นกกไม้ ปลวกประเภทเป็นโพนขึ้นใหญ่ๆก็มี แล้วก็มีปลวกแดงพร้อมเด้ ปลวกแดง ปลวกดำ ปลวกนั่น ปลวกนี่ มีเบิดเด้ จั่งซั้นล่ะ แยกออกไป บางพวกก็ไปเป็นมดนะ เห็นบ่ ความคิดเดียวกัน นี่แหละคำว่ากรรมจำแนกแจกสัตว์ให้เป็นไปต่างๆนานา ตามการกระทำของตนเอง มดแดงก็มีหลายมดแดง มดแดงคิ้วๆ ก็มีน้อยๆ เนาะ แล้วก็มดแดงคันไฟก็มีอีก มดแดงใหญ่ มดแดงประเภทขึ้นอยู่ต้นไม้เฮ็ดฮัง ให้คนแหย่ฮังกิน ไข่กินมันก็มี จั่งซั้นแหล้ว โอ้ ไล่สัตว์ออกมานี่มันไล่ยากคือหยัง มันหลายกะด้อเนาะ บัดนี้ไปเป็นนกก็หลายชนิดอีก เห็นบ่นี่ เป็นนกก็หลายชนิด เป็ดก็หลายชนิด เป็นห่าน ไปเป็นปลา ปลาก็หลายชนิดอีก ล้วนแล้วแต่คนทั้งนั้น ล้วนแต่เคยกระทำกรรมเอาไว้ ตอนที่เป็นมนุษย์นี่เด้ หลังจากตายไปแล้วก็ไปรับ นั่นแหละ ตายไปแล้วบ่แม่นว่าสิไปเป็นปวก ไปเป็นเป็ด ไปเป็นไก่เลยเด้อ ตกนรกก่อน เนี่ย คือพระพุทธเจ้าว่า สัตว์ทั้งหลายนี่ลงไปสู่อบายภูมิเท่ากับขนโค ส่วนที่ไปสวรรค์เท่ากับเขาโค เฮาก็อ้างแต่พระพุทธเจ้าว่าเนาะ เฮาว่าเอาเองก็ได้เด้ เพราะว่าเฮาก็เห็นคือกันนี่เนาะ เพิ่นว่ามา เฮาพิสูจน์ เฮาเห็นแล้ว เฮาก็ว่าเอาเองบัดนี้ อ้างแต่เพิ่นหลาย เฮาก็เห็นมาคือกันบัดนี้ เห็นก็เห็นตามเพิ่นสอนนั่นแหละ นั่นแหละ เฮาก็เห็นคือกัน ว่าผู้ใดเคยเป็นหยัง เป็นหยัง เป็นหยังมา เฮาก็ฮู้จักคือกัน นั่นแหละ ว่าซั่นสิเว้าได้บ่ บ่แม่นเว้านำเพิ่นซื่อๆ เด้ เห็นไปนำเด้จั่งเว้า แล้วแต่หมาก็ยังมีหลายประเภทเนาะ จักพันธุ์ใด พันธุ์ใด หมาคนเด้นั่น รู้จักว่านั่นน่ะ คนคักๆ เด้นั่นน่ะ นี่แหละ งัวก็หลายงัวอีก จักงัวบราห์มัน งัวลิมูซ่า งัวชาโรเล่ส์ งัวไทย พันธุ์จีปอ พันธุ์ใหญ่ โอ้ย สารพัดงัวแต่ละพันธุ์เนาะ จั่งซั้นแหล้ว เสือก็มีหลายเสืออีก แมวก็มีหลายแมวอีก นั่นแหละ คนก็คักนั่นแหละ นี่แหละจั่งว่า เปรียบเทียบว่าสัตว์เดรัจฉานเหล่านี้มาจากไส ถ้าว่าพิสูจน์บ่ได้ล่ะนะ เปรต เจ้าของบ่มีความสงบจักหน่อยพอสิเห็น นรกก็บ่เห็น เจ้าของก็บ่มีฌาน บ่มีญาณอีหยัง บ่มีหูทิพย์ตาทิพย์คือเพิ่น เพราะว่าเจ้าของบ่ฝึกหัด แต่ว่าเดรัจฉานนี่มันเห็นอยู่นี่แหม ก็เทียบเอาตัว เอ๊ะ นกพวกนี้มาจากไสนอ แต่กี้มันเป็นหยัง มันคือได้เป็นนก กูคือได้เป็นคน สัตว์เหล่านี้คือเป็นนก นี่ ก็ไล่เอาตัว นี่คือเป็นหมานอ เขาเฮ็ดหยังเขาคือได้เป็นหมานอ ก็ลองเบิ่งนี่เนาะ ซั่นล่ะ อันนี้คือเป็นเป็ด อันนี้คือเป็นไก่ พวกนี้คือเป็นปวก แน่ หากินแห้ง กินขี้ดิน กินไม้นะ กินเบิดทุกอย่าง พวกนี้นักเด้ พวกนักการเมือง นักการเมืองกับข้าราชการ เอาเถอะนะ หนีบ่พ้นก็แล้วกันนะ ถ้าบ่บรรลุโสดาบันขึ้นไปซะก่อน หนีบ่พ้นเด้อ จั่งว่าพาทุกคน ถ้าผู้ใดสำนึกสำเนียกตัวเองได้ หนึ่ง ตัวเราเองนี่ คนข้าราชการเด้อ ตัวเราเองเคยโกงเวลาราชการ ไม่ทำเต็มเม็ดเต็มหน่วย แล้วเคยเอาของที่เป็นของราชการ ของหลวง ของหลวง หลวงนี่แปลว่าใช้เพื่อส่วนรวม เข้าใจบ่ล่ะ มาเป็นของส่วนตัว บ่ว่าสิเป็นตะปู ปูน เหล็ก หรือป้ายหยังต่างๆ สารพัดแล้วแต่สิเอาไป บ่ว่าสิเป็นการออกมาในเวลาทำงานมาทำประโยชน์ส่วนตัว มาเบิ่งสวนกับมาเบิ่งสวนที่ซื้อไว้ มาเบิ่งสวนยาง มาเบิ่งสวนอ้อย มาเบิ่งสวนมัน มาเบิ่งกิจการร้านค้าที่ไปเปิดไว้ สารพัดแต่สิเฮ็ดไว้ นั่นแหละพวกเจ้าโกงเวลาราชการ เวลาทั้งหลายเหล่านี้ต้องเป็นเวลาทำประโยชน์เพื่อพี่น้อง ว่าเจ้าของกินเงินเดือนเขา ถ้าบ่จ้างบ่เฮ็ดดอกนา เอาเถอะนา ลองเบิ่งเถอะนา เอาแม้ ถ้าบ่มีผลประโยชน์รายได้ ถ้าบ่จ้าง มีผู้ใดอาสาเป็นตำรวจตัว บ่ มีแต่ล้วนเรียนมาสอบแข่งขันกันตะพึดตะพือเนาะ แล้ว ซั่นแล้ว นักการเมืองก็เหมือนกัน ถ้าบ่มีผลประโยชน์ เอาแม้ ถ้ามันไปเป็นซะล่ะ เข้าใจซะล่ะ ธุรกิจค้าเงินเด้ จักว่า ธุรกิจค้าเงิน มันต้องมีหม่องได้ตัวมันจั่งไปแม่นบ่ซั่น บ่ซั่นสิซื้อเสียงกันหัวละ 2,000 3,000 บ่ เอาแม่ ถ้าว่าบ่ซื้อกูตายนี่ ถ้าซื้อนี่สูตายเด้ จั่งซั่นแหล้ว กล้าบ่ บ่กล้า สุดยอดโกงอยู่ในหั่นแหละ นั่นแหละ สำนึกสำเนียกเบิ่ง คิดระลึกย้อนหลัง พวกนายพล นายพลน่ะ เกิดเป็นหมา เกิดเป็นแมว เกิดเป็นปลา มีเฮาเห็นหลายเด้ นายพลนายพันเด้ ธรรมดาเด้ บ่เอ่ยชื่อซื่อๆ เด้ล่ะนี่ เดี๋ยวเฮาฮู้ว่าเฮาเห็นมัน บางพวกเจ้ามันตายแม่งทางใดดอก แล่นมาหาเฮานั่นแหละ สูพากันมาหยังหลายแท้ โอ้ย มาพึ่งพาครูบาอาจารย์ อัญญาธรรมเจ้า ตกทุกข์ได้ยาก สูเป็นไผ ก็บอก กูสิซอยหยังกับสูได้ สูคือบ่เฮ็ดเอาตอนสูมีชีวิต ตะกี้บ่ฮู้ นั่น มึงมาฮู้แม่งหยังตอนตายนี่ เห็นบ่ล่ะ ซั่นตั๊ว ว่าซั่นสิบอกว่าคนส่วนมาก 99.99% จะคิดได้เมื่อสายไปแล้ว ทำผิดลงไปแล้ว ได้รับวิบากกรรมนั้นแล้ว จึงคิดได้ เหมือนสัตว์นรกที่ทุสานาโสนั่นแหละ กัปหนึ่งโผล่ขึ้นมา ทุ ลงไปอีก ตัวที่สองก็สะ ตัวที่สามก็นะ ตัวที่สามก็ สี่กัปจั่งขึ้นทีหนึ่ง อู้ มันบ่ธรรมดาเด้ สี่กัปขึ้นมาหนึ่ง เพิ่นเด้อ ตัวละกัปนะ เข้าใจบ่ แต่ค่อยจมลงไปจั่งซี้ ก็ขึ้นมาใหม่ บ่ทันได้เซาว่าอยู่ เดี๋ยวนี้มันก็ยังว่าอยู่ สิบ่เฮ็ดอีกแล้ว สิบ่เฮ็ดอีกแล้ว ในใจมัน ธรรมดาบ่ นั่นแหละ สึกสำนึกสำเนียกเบิ่ง ถ้าคิดได้นะ มีโอกาสแก้ตัวได้ในโลก ในตอนเป็นคนนั่นแหละ แล้วก็สถานที่สร้างบุญกุศลอันที่เป็น มีอานิสงส์มาก อานิสงส์สูง ก็ในพระรัตนตรัยนี่แหละ อานิสงส์สูงสุดแล้ว ในพระรัตนตรัยแก่หมู่สงฆ์ นั่นแหละ พระสงฆ์พานำพาเฮ็ดก็เฮ็ดไป แต่ว่าก็เลือกเอาเด้ บ่แม่น มันคนละสงฆ์อยู่เด้ ภิกษุสงฆ์ก็พากันเลือกเอาเด้อ เพิ่นก็บอกให้เฮาเลือกอยู่เด้ล่ะ จั่งว่าพาทุกคนชำระหนี้แผ่นดิน คนผู้นั้นต้องคิดได้โดยตัวเองเด้ว่า โอ้ นี่ กูโกงเวลาราชการ บ่ว่าเป็นครู บ่ว่าสิเป็นพยาบาล บ่ว่าสิเป็นหมอ บ่ว่าสิเป็นตำรวจ ทหาร ข้าราชการ ทุกสิ่งทุกอย่าง การเมือง คือทุกอาชีพนั่นแหละ กูเป็นจั่งซั้นอีหลีเว้ยนั่นน่ะ เพิ่นพาเฮ็ดจั่งซั้นจั่งซี้ ชำระหนี้แผ่นดิน หลายอย่างอยู่ บางพระอาจารย์ พ่อแม่ครูอาจารย์แต่ละองค์ บางองค์เพิ่นก็พาสร้างโรงพยาบาล นั่นแหละ ชำระหนี้สงฆ์ด้วยการสร้างโรงพยาบาลมั่ง สร้างโรงเรียนมั่ง อันใดบ่แม่นสิหนี้สงฆ์ หนี้แผ่นดิน หนี้สงฆ์ก็คือ นี่แหละ สร้างแผ่นดินสงฆ์ ธรณีสงฆ์ สร้างกุฏิวิหารต่างๆ ตัวนี้สิส่งอุทิศส่วนผลทานบุญกุศลกรรมดีให้แก่พ่อแม่ หรือเจ้ากรรมนายเวร ญาติพี่น้องอิหยังก็ว่าไปได้ ได้กว่าพวกนั้นอีก นี่มันมีความต่างตรงนี้อยู่ ได้กว่าอยู่ บอกว่าถ้าสำนึกสำเนียกได้ ระลึกนึกถึงว่าเจ้าของเคยโกงอันใดด้วยใจบริสุทธิ์ เฮานี่ทำผิดจริง กูชำระหนี้แผ่นดินก็น่าจะ 5 บาท บ่ได้หลายเด้ เจ้าสิโกงไป 100 ล้าน 1,000 ล้านก็ซ่าง กูเป็นอีหลีเว้ย อ่ะ ด้วยความบริสุทธิ์ใจ ข้าพเจ้าขอถวายเงินนี้ ปัจจัยนี้ เพื่อชำระหนี้แผ่นดิน 5 บาท มีแสนล้านนั่นล่ะ แต่ว่า 5 บาท แต่ว่าส่ำนี้ก็ได้เด้อ ขึ้นอยู่กับความตั้งใจและเต็มใจ บริสุทธิ์ใจ บริสุทธิ์ใจว่าตัวเองทำจริง ผิดจริง แล้วก็บริสุทธิ์ใจว่าเฮาสิตั้งใจในการชำระหนี้แผ่นดิน เห็นบ่ พ่อแม่ครูอาจารย์บางองค์เพิ่นก็สร้างโรงพยาบาล โรงพยาบาลราษฎร์ โรงพยาบาลสงฆ์ก็สร้าง บางองค์เพิ่นก็พาสร้างถนนหนทาง บางองค์เพิ่นก็พาสร้างโรงเรียน เห็นบ่ล่ะ ล้วนแล้วแต่เขาเจ้านี่ เขาเจ้าคิดลึกซึ้งว่าคนพวกนี้มันบ่รู้จักหยัง อย่างน้อยๆ ที่มันมาสร้าง มันก็ยังพอมีอานิสงส์ เวลามันมาเกิดใหม่ มันก็สิได้ความสะดวกสบายแน่ เขาเจ้าคิดเผื่อไว้ให้เด้ บ่แม่นธรรมดาเด้ พ่อแม่ครูอาจารย์ทั้งหลายที่พาเฮ็ด คือหลวงตาพาทองคำซ่อยชาติ คือหลวงตาพาเฮ็ดทองคำซ่อยชาติ มันบ่แม่นแต่ทองคำซ่อยชาติเด้บัดนี้ โรงพยาบาลต่างๆ เพิ่นก็สร้างบักหลาย ศูนย์มะเร็งต่างๆ เนาะ เครื่องมือแพทย์ เครื่องมือหมอ ถนนหนทาง โรงเรียน โรงพัก โรงเลี้ยงหมา เอาเบิด นั่นแหละเพิ่นพาชำระทั้งหนี้แผ่นดิน ทั้งหนี้สงฆ์ไปนำเด้นั่นน่ะ เขาเจ้าคิดพึกคิดรอบคอบ ครอบโลกธาตุไว้เบิดแล้วล่ะ ครอบกรรมของสัตว์ไว้เบิดแล้วล่ะ ที่สัตว์ทั้งหลายบ่รู้ว่าตัวเองได้ทำผิดหรือทำชั่วอะไรไม่รู้ แต่ว่าเขาเจ้านี่เฮ็ดเผื่อไว้ให้แล้ว เป็นผู้นำทางไว้ให้แล้ว พวกเจ้าบ่ทันพ้น หาพวกเจ้ากลับคืนมาเกิด ไปเกิดเป็นหมาก็เป็นหมามีอาหารกินแน่ มีเจ้าของ มีที่อยู่ดี แม่นบ่ล่ะ จั่งซั้นตั๊ว ไปเกิดเป็นหยังๆ มันก็ไปเกิดเป็นหมาก็หมาดี เป็นงัวก็งัวดี เป็นงัวพ่อพันธุ์เซิง หมานี่เป็นหมาเศรษฐี เป็นเสนา เป็นสัตว์ที่ได้อยู่ที่ปลอดภัย แต่มันเป็นสัตว์ก็ดี จั่งซั้นตั๊ว นั่นแหละ แต่เมื่อเกิดเป็นคนก็จะได้รับเอาความอำนวยความสะดวกหลายอย่างนะ สะสมไว้ตั๊ว เป็นการสั่งสมสะสมไว้นะ แต่ละคนถ้าคิดได้ สำนึกได้ สำเนียกได้ ก็พากันเฮ็ดตั๊ว แต่ว่านี่หยังนี่ หนี้สงฆ์ สงฆ์นี่เป็นผู้ทรงมรรคผลนิพพานเด้ บาดนี้ มันสิหนักกว่าหนี้แผ่นดินอีก จักบ่ล่ะ เพราะว่าหมู่สงฆ์นี่สืบธรรมคำสอนของพระพุทธเจ้า เพื่อให้สัตว์ทั้งหลายมานำเอาประโยชน์ตัวนี้ เพื่อให้ตัวเองพ้นจากวัฏสงสาร การเวียนว่ายตายเกิด มันหนักกว่ากัน แต่ว่าอันนั้นก็เป็นแนวทางสร้างประโยชน์ อันเป็นสาธารณประโยชน์ ตลอดทั้งสาธารณกุศลพร้อม สิเป็นของเชื่อมต่อกันเองดอก เป็นหยังคือว่าสาธารณประโยชน์ เพราะว่าบางที่ต่างประเทศที่บ่มีพุทธศาสนา เข้าใจบ่นี่ อย่างน้อยเขาก็ได้ให้ทาน ทานในเขตที่บ่มีอานิสงส์เต็มร้อย นี่มันก็ได้อานิสงส์อยู่ อาจจะได้เกิดเป็นเทวดาอยู่ ได้เกิดเป็นอย่างอื่นที่ดีอยู่หั้นนะ เอิ้นว่าสาธารณประโยชน์ ถนนไหล่ทาง ถนนริมทาง ที่พักริมทาง จั่งซี้แหม เขาก็มีการหยังร่วมกันบริจาคสร้างโรงพยาบาลมั่ง ถนนมั่ง โรงพัก สถานีตำรวจต่างๆ หรือเครื่องมือแพทย์ เครื่องมือหมอมั่ง แม่นบ่ล่ะ หรือศูนย์สงเคราะห์ สงเคราะห์ผู้อพยพจากภัยสงคราม จากภัยพิบัติต่างๆ นำ นี่เขาก็เป็นการให้ทาน แต่ว่าเป็นทานนอกเขต อันเป็นเขตแห่งมรรคผลนิพพาน แต่ทานในเขตมรรคผลนิพพาน มีในพุทธศาสนาเท่านั้น ทานในเขตนั่นเอง เรียกว่า คือจั่งเฮาได้ทานให้กับหมู่พระสงฆ์องค์เจ้าทั้งหลาย จั่งซี้ เฮาก็จะได้มีความผูกพันเกี่ยวข้อง เวียนอยู่ในพุทธศาสนา ถ้าว่าเวียนอยู่ในพุทธศาสนาแล้ว มันก็เป็นหนทางเดินของผู้รู้ ผู้ตื่น ผู้เบิกบาน ที่จะเข้าถึงที่สุดคือพระนิพพานไง มันก็เลยต่างกันอยู่ แหละ เป็นสาธารณประโยชน์กับโรงพยาบาล โรงเรียน ถนน ที่พักริมทาง เนี่ย หรือแม้กระทั่งการทำโรงทาน ทำโรงทาน เนี่ย ฝรั่งอังกฤษที่บ่แม่นศาสนาพุทธ เขาก็ทำโรงทานเหมือนกันไง แจกของคนตกทุกข์ได้ยากเหมือนกันนะ เขาก็พอได้เป็นเทวดาอยู่ แต่ว่าเป็นพรหมนี่ยาก ก็มีอยู่ มันหังน้อย อยากว่า แต่ในพุทธศาสนาเป็นพรหมนี่เยอะ บาดนี้ เพราะว่ามีการสั่งสอนให้การทรงฌาน เจริญฌาน และมีหลาย ตกค้างเป็นพรหมหลาย แม่นมันบ่ถึงก็ไปตกค้างพุ้น ตกค้างพุ้นแล้วมันก็มีโอกาสต่อตั๊ว เพราะว่าเฮาได้สั่งสมสุตตะไว้แล้วนะ สั่งสมคำสอนพระพุทธเจ้าไว้แล้ว แต่ว่าตอนนี้มันบ่ทันได้รู้แจ้งแทงตลอดด้วยความเห็นเป็นอย่างดี ไปข้างบนแล้วมันคิดได้เด้บาดนี้ คนที่ท่องบนสาธยายด้วยตนเองได้ รู้แจ้งแทงตลอดด้วยความเห็น หมายถึงเข้าใจคำสอนลึกซึ้ง แต่ว่ากูเฮ็ดบ่ทันได้ กูวางบ่ทันได้ เข้าใจบ่ เพราะมันมีเหตุผลจำเป็น เหตุผลหยัง เหตุผลก็นี่แหละ ผัวกับเมีย ตัวมันหนักอะนะ มันยังห่วงเมียอยู่ ห่วงผัวอยู่ ห่วงลูกหลานอยู่ แต่ว่าก็มาปฏิบัติธรรม ด้วยอานิสงส์แห่งการทรงฌานเจริญฌานเอาไว้ ผลแห่งการทรงฌานเจริญฌานที่เฮาสั่งสมไว้ ไม่แน่ ส่งผลให้เฮาไปเกิดเป็นพรหมโลก ที่นี่ด้วยกันที่ว่าเฮาก็ทรงจำคำสอน อทิฏฐปริยายสูตรก็ว่าได้ อทิฏฐปริยายสูตรก็ว่าได้ พระไตรลักษณ์ก็ว่าได้ ธรรมจักรกัปปวัตตนสูตรก็ว่าได้ หรือธรรมบทใดบทหนึ่งก็ว่าได้ บัดนี้ก็ไปใคร่ครวญและพิจารณาด้วยตนเอง เมื่อใคร่ครวญพิจารณาตนเองอยู่ข้างบนนั่น บรรลุได้ก็มี หรือมีการสนทนาธรรมตามการของหมู่เทพเทวดาทั้งหลาย แล้วบรรลุได้เพราะการสนทนาก็มี หรือบางทีภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดงธรรม แล้วบรรลุเพราะภิกษุผู้ทรงฤทธิ์นั่นก็มี แต่ว่าพวกเจ้าต้องมีทุนไว้ก่อนเด้ เข้าใจบ่ล่ะ เหมือนกันกับคนไปเกิดในนรกก็มีทุนนรกนั่นแหละ ทุนบาป ทุนเลว ทุนเห็นแก่ตัว ทุนฆ่าคนไว้ ฆ่าสัตว์ไว้ ทุนโกงไว้ ทุนบาป อันนี้ก็ลงไปเป็นนรก พ้นจากนรกก็มาเป็นเปรต นรก โอ้ย เอาเท่าใดคูณ แต่สิกูก็ลืมแล้ว เอา 2,000 เลยเนาะ เอา 2,000 คูณ 8 เนาะ เบิด 2,000 คูณ 8 ซะก่อน ขึ้นมาเป็นเปรต เปรตอีกอยู่ 12 ชนิดเนาะ จั่งซั่นแล้ว ขึ้นมาเป็นสัตว์เดรัจฉาน แทบจะทุกชนิดอีก โอ้ย หลายโพด นั่นน่ะ สิว่าสิเป็นคนได้บ่แฮงเด้ น้อยนักน้อยหนา สิไปเป็นเทวดาเปรตก็ดี น้อยนักน้อยหนาเด้อ สิมาเป็นคนรวยก็น้อยเหมือนกัน จั่งซั่นแล้ว ล้วนแล้วแต่เจ้าของสร้างไว้ เป็นทุนเจ้าของไว้เด้ นี่แหละเฮาสั่งสมหยังไว้ คือเฮามาฝึกหัดอยู่เดี๋ยวนี้แหละ ฮู้อยู่ดอกว่าบ่มีผู้ใดบรรลุจักคนดอก นั่งขโมงขเมอยู่นี่เนาะ มันออกจากฮูเหี่ยวบ่ทันได้แหม แม่นบ่ซั่น จั่งซี้มึงออกได้แล้วบ่ บ่ได้ จั่งซั่นแล้ว ตัดสินมื้อนี้เนาะ ถ้าออกได้มันก็ตายแล้วตัวปานนี้ จั่งซั่นแหล้ว บ่มีไผออกจากฮูเหี่ยวได้แหม แต่ฮู้อยู่เด้ล่ะ จั่งซั่นแหล้ว นั่นแหละ บัดนี้เฮาก็ปฏิบัติอยู่ ถึงเวลาสุดท้ายแล้ว คำสอนมันสิไปรวมตัวว่า สุดท้ายแล้วบ่มีผู้ใดซ่อยไผได้เว้ย นอกจากตัวเฮาเอง โอ้ คำสอนพระพุทธเจ้ามารวมลงลึกซึ้งเหลือเกินนี่ อัตตาหิอัตตโนนาโถ แม้นความเจ็บปวด ความป่วยตอนเฮาเป็นเดี๋ยวนี้ เอิ้นหาผัว เฒ่า บรรเทาความเจ็บปวดให้ข้อยแหน่ ก็บ่ได้ นี่มันก็รู้ด้วยตนเองแหม แม่นบ่ซั่น ข้อยปวดนั่น ข้อยปวดหม่องนี้เด้ เอาความปวดไว้ข้อยแหน่ โอ้ย อีห่านี่แถลงหลาย สาวบอก เฮ้ย เดี๋ยวคือสิตายหลาย ว่าเด้ เนาะ นั่นมันก็เป็นจั่งซั่นอีหลีนั่นแหล้ว นั่นเศร้าหลาย กูไปเอาแม่งผู้อื่นเด้ก็มี จั่งซั่นตั๊ว แล้วสุดท้ายแล้ว บาดมันสิตายเข้ามาจริงๆ นั่นน่ะ มันสิมาฟึดฟัดฟึดฟัดอยู่ลมหายใจนี่เด้อ นี่แหละจึงบอกว่า เฮาจะหนีจากฐานลมหายใจ และทรงอุณาโลมของเฮาเอง นั่นแหละ บัดสิตายมาแท้ๆ แล้ว มันบ่ได้นึกถึงหยัง แต่ว่าคนเคยฝึก มันจะมีที่พึ่งเอาไว้ จึงบอกว่า ถ้าไม่บ่อย ถ้าไม่มาก ถ้าไม่ชิน ถ้าไม่เป็นดุจดังยาน มันสิรู้ขึ้นมาในตัวเองดอก เอา จะนอนอยู่โรงพยาบาล พลิกคีงบ่ได้ เวลาเขาบ่อยู่ บ่มีผู้ใดมาซุกซ้ายซุกขวาให้พลิกคีงได้ เจ้าของมันก็นึกถึงความเป็นจริงโดยธรรมดอก เพิ่นว่าแม้ความเกิดเป็นทุกข์ โอ้ ก็เป็นแบบนี้เนาะ หิวร้อนหนาว เจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ เป็นแบบนี้เนาะ บ่ได้ดังใจ ดังที่เฮาอยากให้เป็นเลย แหม ร่างกายบ่เป็นของเจ้าของ เนี่ย มันก็คิดไปตั๊วเนาะ สุดท้ายแล้วแม้แต่ความตายนี่ ไผสิมาตายแทนเฮาได้ ไผสิมาแลกให้เฮาได้เนาะ ก็มีแต่กูตั๊ว เอ้า เพิ่นว่าให้พึ่งตนแล้วก็พึ่งความจริงนี่ นี่พึ่งธรรมก็เลยคือความจริงอันนี้ โอ้ เพิ่นว่าทุกข์นี่เป็นของดีที่สุด สุดท้ายแล้วมันก็ต้องตาย คนตายสิอยู่กับลมหายใจ มันบ่ไปคิดถึงนั่นถึงนี่ เอ้า เหลียวหาผู้ใดพอสิพึ่งพาอาศัยได้ มาบรรเทาความเจ็บปวด หรือว่ามารองรับความเจ็บปวดให้ได้ ก็บ่มี แน่ จำเฮาต้องเข้าสู่ลมหายใจเฮาเองนะ แน่ คนที่มันฝึกตัวเองอยู่แล้วแหม มันก็ได้ตั๊วบัด มันก็บ่สนใจกับไผ บ่คิดกับไผ บ่คิดถึงไผ อยู่ไปเรื่อย อยู่ไปเรื่อย บางคนก็ตายในลมหายใจไปเลย มันก็บ่มาเกิดตั๊ว มันวิปัสสนาก่อนว่ะ ในวัน ก็มันนึกความจริงนี่แหละ วิปัสสนาก็เลยรู้แจ้งเห็นจริงตามความเป็นจริง ตามปัจจุบันที่เจ้าของเป็นป่วยอยู่เดี๋ยวนี้นะ มันก็เลยบ่ไปคิดถึงไผอีกก็ แล้วก็ไปอนาคามีก็มี บางคนได้อรหันต์ตอนใจขาดก็มีนะ แล้วจั่งว่าฝึกไว้ คือคำถามที่เขาถามว่า เฮ็ดจั่งใดจั่งสิสามารถเฮ็ดได้ พวกผมเป็นฆราวาสเหมาะสมกับฆราวาส ก็เฮ็ดแบบนี้แหละ ฝึกไปเรื่อยๆ ทำไปเรื่อยๆ เวลาเกิดเหตุการณ์คับขันแล้ว สติตัวนั้นมันก็สิถูกดึงเข้ามาเองดอก สติมันสินึกเข้ามาหาลมเองดอก ไปเฮ็ดไป บ่ต้องไปหวังผลว่าสิเป็นอรหันต์ สิเป็นหยังก็แล้วแต่ แต่เจ้าของบ่ทันเด็ดขาดเด็ดเดี่ยว เจ้าของยังได้อยู่นะ ผู้บ่อยากได้หยังเลย บ่อยากเป็นหยังเลย ไปเด้ มันจั่งเป็นไปได้ ผู้วางความอยากแล้ว วางตัณหาแล้ว บ่มีความอยากได้หยังเลย ไปดี เหลือแต่อารมณ์ปัจจุบันค้างไว้ซื่อๆ เด้ เฮ็ดจั่งใดอารมณ์บ่เกิด จบอยู่ในหั่นล่ะ แล้วพระอรหันต์เป็นจั่งซั้นแหละ บ่มีอารมณ์ดอก บ่ตื่นเต้นตกใจ บ่เสียใจดีใจกับไผดอก เขาเจ้าบ่ปรุงแต่งต่อความคิดหยังออกไปแล้ว เข้าใจบ่ล่ะ แต่นั้นเป็นจั่งซั้นแหละ บ่มีอารมณ์ อารมณ์ดีใจก็บ่มี เสียใจก็บ่มีดอก บ่มีเลย นั่นแหละ เขาเจ้าบ่อยากได้หยังแล้ว สิเอาหยังมามีอารมณ์ล่ะ จั่งซั้นเลย หมดความปรารถนา สิ้นปรารถนา มันก็บ่มีหยังสิมาปรุงแต่งให้เขาเจ้าโศกเศร้าได้อีกตั๊ว สุขก็บ่มี ทุกข์ก็บ่มี บุญก็บ่มี บาปก็บ่มีแล้ว บ่มีหยังเสียเลยตั๊ว เลยจั่งว่าฝึก พยายามฟัง พยายามฝึกสร้างจิตที่เป็นหนึ่ง ทำจิตให้ตั้งมั่นในอารมณ์ที่เป็นหนึ่ง ในความรู้สึกที่เป็นหนึ่ง จุดหนึ่ง จิตหนึ่ง เน้นคักปานนี้เด้ จุดหนึ่ง เอาจุดไว้กลางหน้าผากนี่แหละ เป็นจุดๆ แต่บ่แม่นจุดคือปากกา นิ่มๆ นวลๆ อยู่หั่นแหละ จั่งซั้น แล้วผู้ว่าเฮ็ดจั่งใดสิเหมาะสมกับฆราวาส พวกเจ้าก็ ถ้าบ่ได้คุยกับไผ กลับมาอยู่ลมหายใจมั่ง กลับมาอยู่ในจุดอุณาโลมมั่ง ทรงฌาน เจริญฌาน เอาอาการปีติมาเป็นเครื่องยืนยันเด้อ นิ่มๆ นวลๆ อยู่กลางหน้าผากมั่ง กลางหัวมั่ง ก็แล้วแต่มัน ขออย่าออกจากกาย ความคิดอย่าออกจากกาย กายเจ้าของเองนี่แหละ คิดถึงลมเข้าออก หรือคิดถึงความรู้สึกที่อยู่ตรงกลางหน้าผาก ผู้มันขึ้นหัวก็คิดถึงความรู้สึกนิ่มๆ นวลๆ นับๆ นุบๆ นั่นน่ะ หรือปลาบ่อนนั่นน่ะ อยู่กลางหัว ว่าไป บางคนมีความรู้สึกอยู่ท่ามกลางระหว่างอก หรือในท้อง สะดือนั่นน่ะ ก็อยู่ในหั่น อันใดก็ได้ ขอมันเป็นความรู้สึกอยู่ในกายแห่งตน กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่งอยู่ในหั่น มันก็พ้นกับผ่านสิ่งทั้งหลายทั้งปวงที่เข้ามาผัสสะเองดอก หรือสัมผัสกระทบนั่นแหละ แต่เฮาบ่คิดบ่นึกแล้ว เฮาอยู่ในความรู้สึกนี่แล้ว มันบ่หนีไปไหน นี่เฮ็ดอยู่แค่นี้ เฮ็ดไปจนตายพุ้นละ เฮ็ดไปเรื่อยๆ ก็บ่ต้องไปหวังมรรคหวังผลหยัง มรรคมันมีอยู่แล้ว มรรคแปลว่าหนทาง แปลว่าเดิน กำลังทำอยู่ มรรคนั่นน่ะ แปลว่าทาง หรือทำอยู่ หรือกำลังสร้างเหตุอยู่ มรรคนั่นน่ะ มรรคคือลมหายใจ มรรคคืออุณาโลม มรรคคืออยู่หัวนี่ก็แม่น เรียกว่ามรรค มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกัน ฉะนั้นบ่ต้องไปคาดคะเนเอาผล ว่าต้องมีหูทิพย์ตาทิพย์ ว่าต้องพระอรหันต์เป็นแบบนั้นเป็นแบบนี้ บ่แม่น บ่เป็นแบบใด บ่เป็นหยังเลย บ่เป็นอีหยังเสียเลย บ่มีอารมณ์ซะเลย บ่เป็นหยังพร้อม บ่ได้เกี่ยวกับหูทิพย์ตาทิพย์ดอก นั่นแหละ จะไปคาดคะเนเอาแนวจั่งซั้น เขาเจ้าสิ้นหวัง เขาเจ้าบ่มีความหวังอีก เขาเจ้าบ่ได้ตั้งหวังไว้เด้ เขาเจ้าบ่คิดถึงอดีต อนาคตจึงบ่เกิด เข้าใจบ่ล่ะ คนเฮาคิดถึงอนาคตก็คิดถึงอดีตนี่แหละ มันคิดถึงเรื่องเก่าๆ แบบนี้ อยากเป็นแบบนั้น นั่น อนาคตมันอยากให้เป็น ว่าซั่นเอิ้นว่าละสัญญาบ่ หรือดับสัญญาบ่ สัญญาเวทยิตนิโรธบ่ สัญญานี่ต่างหากเป็นของละเอียดละออ เวทะ หมายถึงเวทนา สุขทุกข์ พอใจบ่พอใจ เนี่ย ดับสัญญาดับไปเลย อย่าคิดถึงเรื่องเก่าๆ อยากให้เรื่องเก่าๆ ไปเป็นอย่างนั้นอย่างนั้น อยากเป็นแบบนั้น อยากเป็นแบบนั้น ล้วนแล้วแต่ไปจำมาเบิด แม่นบ่ คือจั่งเฮาอยากได้บ้านจักหลัง เฮาไปเห็น ปู๊ ทรงสเปน อเมริกัน เฮาอยากได้ จื่อไว้แม่นบ่บาดนี้ แล้วก็ไปปรุงแต่งว่ากูสิหาเงินเฮ็ด นั่นแหละอนาคตกับอดีตก็คือสิ่งเดียวกัน ทรงนั้นทรงนี้ ประดับประดาแบบนั้นนี้ จิตคิดถึงรูปบ้านที่ตัวเองอยากได้ เห็นบ่ มโน นึกภาพจินตนาการไป วิญญาณ ความรู้สึก เกิดความรู้สึกพอใจอยากได้แบบนี้ นั่นแหละเกิด จักว่าล่ะ นั่นแหละภพมันเกิดแบบนั้น จิตมโนวิญญาณเลยรวมกันเป็นสิ่งเดียวกันนั่นแหละ แต่ว่าเฮาเว้าเรื่องการทำงานของมันซื่อๆ ถ้าจิตไม่คิดไม่นึก ความรู้สึกเกิดได้บ่ เวทนาเกิดได้บ่ บ่ได้ แม้นจะเห็นอยู่เต็มตา แต่ไม่คิดไม่นึกกับสิ่งที่เห็นอยู่เต็มตา เวทนาย่อมเกิดไม่ได้ นิโรธ นิโรธะดับละ แค่นี้ ทุกคนเคยมีนิพพานชั่วขณะเบิดนั่นแหละ ที่มันเป็นหยังจั่งมีชีวิตยืนอยู่ได้แน่นี่ ก็เพราะว่าคำว่านิพพานชั่วขณะนี่แหละ ได้ส่งผลส่งต่อไปนั่นน่ะ แต่ว่ามันบ่ฮู้ มันน้อย ขณะจิตเดียวมั่ง ขณะลมหายใจเดียวมั่ง มันบ่ธรรมดาเด้ มันน้อย จั่งซั้นแหละ นั่นแหละเอิ้นว่าสัญญาเวทยิตนิโรธ ส่วนผู้เพิ่นได้ฌานได้เชนหยัง เพิ่นก็เข้าฌานธรรมดาเพิ่นนั่นแหละ เอิ้นว่าสัญญาเวทยิตนิโรธสมาบัติ นั่นเป็นสมาธิขั้นที่ 9 สมาบัติ เข้าสู่ผลสมาบัติ เพิ่นมีเหตุการณ์คราวหนึ่ง ถ้าป่วย เพิ่นก็เข้าระงับได้ ถ้าผู้ชำนาญในอิทธิบาทสี่ภาวนา ถ้าอยากมีอายุยืน เพิ่นก็เข้าไป เข้าทีละจักมื้อก็แล้วแต่เพิ่น อันนั้นเป็น 7 มื้อตามตำราว่า เลยนั่นก็มี จักว่าล่ะ แปลว่าชำนาญเนาะ บ่แม่น 7 มื้อก็มี ของบางอย่างก็บ่แม่นว่าจะเอาตำรามาตัดสินตลอดเด้อ บางอย่างเฮาก็บ่ได้เว้านำตำราเด้ เฮาเว้านำตามันเห็นเอาเองนี่ล่ะ จักบ่ล่ะ ตำราก็ดีแล้ว เป็นแนวทาง เป็นนัยยะ ให้ข้อคิด ให้แนวทาง แต่ว่าประสบการณ์ต่างหาก ที่เป็นความรู้จริงของเฮาเอง จั่งว่าแต่ละคนเด้อ สำนึกสำเนียก เรื่องราวในชีวิตของเจ้าของเอง เคยทำเลวกับเคยทำดี อันใดมากกว่ากัน เนาะ สำนึกสำเนียก เมื่อสำนึกสำเนียกแล้ว ก็ให้มันรู้สึกว่าละอายต่อบาป ที่ตัวเองเคยทำเลวระยำไว้ เกรงกลัวต่อบาป เมื่อละอายแล้ว เมื่อเกรงกลัวแล้ว ก็ตั้งใจใหม่ ทำความดีชดเชยกันตั๊ว สิเอิ้นว่าทำบุญหนีบาปก็ได้ เพราะบุญกับบาปมันอยู่คนละกระเป๋ากัน มันบ่กลบเกลื่อนกันได้เด้ มันอยู่คนละกระเป๋า ใจบ่นี่ ถ้าสิเว้าเรื่องอัน มันอยู่ สุว่ามันเป็นกระบอกไม้ไผ่ที่สะสมไว้ นี่บาปอยู่กระบอกนี่ บุญอยู่กระบอกนี่ มันบ่แม่นสิเฮ็ดบุญแล้วเอามาลบบาปเด้ รู้จักบ่ มันก็อยู่เต็มๆ ของไผของมัน แต่คิดบาปแบบนี้นี่ เอาบาป 100 เนี่ย ทำบุญแล้วสิไปชดเชยตัวนี้ออก มันบ่ออกเด้ นอกจากเฮาทำแซงมันไปเลย หมายถึงทำบุญแซงไปเลยเด้ บาปยังเหมือนเดิมเด้ บาป 100 ก็อยู่ 100 บัดนี้เฮาทำบุญทำกุศลผ่านไปเลย ได้ 200 ได้ 300 ได้ 400 ตัวบาปก็ยังอยู่คือเก่าเด้ บ่ได้ลบกันเด้อ อย่าคิดว่ามันลบเด้อ จนว่าทะลุไปเลยฮอดนิพพาน มันก็จั่งเป็นอโหสิกรรมเอง เข้าใจบ่ล่ะ จึงเอิ้นว่าทำบุญหนีบาปก็ว่า หลวงปู่ฤาษีเพิ่นก็ว่าทำบุญหนีบาป บาปกับบุญมันคนละเป๋ากัน บาปกับบุญคนละบัญชีกัน เห็นบ่ เวลาเฮาโกรธ คือตัวบุญคือบ่มาลบไว้ซั่น แม่นบ่ เวลาโมโหก็คือโมโหต่างหาก เวลาดีใจคือดีใจต่างหาก มันคือบ่กลบกันไว้แหน่เนาะ คือบ่ต้านกันไว้ แม่นบ่ซั่น กูบุญหลายกว่า กูบ่สูนดอกเว้ย บ่แม่น สูนคือเก่า เนี่ย มันก็สมไว้คือเก่า และมันก็เกิดจากความคิดอันเดียวกัน จิตเดียวกันนี่แหละ จั่งว่าแต่ละคนถ้าสำนึกสำเนียกตัวเองได้แล้ว โอ้ บ่แม่นแต่ว่าข้าราชการดอก คนธรรมดาเฮาที่บ่ข้าราชการ บางทีก็ไปลักของหลวงมาคือกันก็มีเด้อ ชำระหนี้ ชำระหนี้หลวงก็ว่า ชำระหนี้สงฆ์ก็ว่า แล้วแต่ ผู้ใดพอใจเฮ็ดหม่องใดก็เฮ็ดไปหั้นนะ บางองค์เพิ่นก็พาสร้างโรงพยาบาลเป็นการชำระหนี้แผ่นดิน เข้าใจบ่ล่ะ บางองค์เพิ่นก็พาเฮ็ดถนน บางองค์ก็พาสร้างเครื่องมือแพทย์ เครื่องมือหมอ รถพยาบาล บางองค์พาสร้างโรงเรียน โรงพัก สถานที่ราชการต่างๆ นั่นแหละ เหมือนบางครั้งที่ทางราชการต่างๆ มาขอเพิ่นจั่งซี้ เพิ่นก็เอาเงินที่ทั้งหลายบริจาคมา เลยกลายเป็นอานิสงส์ของผู้บริจาคนั่นเด้ จักว่าล่ะ เขาเจ้าเฮ็ดรุ่นนั้นได้แล้วนะ อริยะเจ้าบ่แฮงล่ะ จักว่าล่ะ ถ้าบ่อริยะเจ้า มันจะแพงไว้ให้นั่นนี่ล่ะ เข้าใจบ่ มันก็บ่สามารถทำได้ขนาดนั้นเด้ ถ้าจิตบ่ปล่อยบ่วางแท้ๆ บ่สละจริงๆ มันบ่เฮ็ดเด้ พวกนั้นยังหาอยู่แม่นบ่ซั่น ยังหาสะสมให้ตัวเอง เฮ็ดบ่ได้ ถ้าใจบ่สละจริงๆ หั่นน่ะ ขนาดเป็นแบบนั้น หลายอย่างที่พวกเฮาคิดคาดบ่ถึง หนี้สงฆ์เป็นจั่งใดบัดนี้ หนี้สงฆ์ก็บางทีก็เอาของในวัดนั่นแหละออกไปกินโดยบ่ได้ขอ โดยพระเพิ่นบ่ได้อนุญาต ถ้าเพิ่นอนุญาตแล้วบ่เป็นหนี้ดอก เอาไปเลย กินอยู่เฮือนก็ได้ เพราะว่าสิเป็นไม้หรือเป็นหยังก็แล้วแต่เถอะ ถ้าเพิ่นว่าอนุญาตนะ เฮานี่อนุญาตไปเลย บ่ผู้ใดเป็นหนี้จักอันจักอย่าง น้ำบ่ หมากผลไม้บ่ นี่แหม ก็เฮ็ดไป กินไป จั่งซั้น นั่นแหละ แล้วก็ของที่มันเป็นอาหารจั่งซี้ ก็รับเอาพาถอยตั๊ว เพิ่นเอาพอแล้วเพิ่นจั่งถอยให้ดอกเนาะ มีแต่พวกกินน้อยๆ ดอก อันหมู่ภิกษุสงฆ์เฮาอยู่นี่ บ่ได้กินหลายดอก มีแต่พวกคนอยู่ในนี่แหละกินหลาย กินอยู่เบิดมื้อเท่าค่ำ ลุกจากนี่ไปก็ไปหากินอีกเด้นี่ พุงลิง พุงลิงเด้บัดนี้ ตะกี้ลงไป 4 ทุ่มกว่า ตำเปิงเปิงเปิง เฮาด่า บัดนี้เอาแนวมาฮ้องตำค่อยๆ พอตัดจุยุจุยุแหม เห็นว่าอีจวง ตอนนี้มึงค่อย มึงเอาแบบใหญ่ เอาจั่งซี้แม่นบ่ ตะกี้ตำเปิงเปิงเปิงเลยแหละ แต่ละคน บัดนี้เอาใหญ่เอา ไปชื่อบ่ ค่อยๆ ใหญ่ ยังค่อยบดเอานะ อาจารย์โย ว่าเด้ ฮู้คือเก่า ฮู้คือเก่า เดี๋ยวนี้กำลังพากันกินตำบักม่วง ตำบักม่วง ตำบักหุ่ง ตะกี้บักม่วงบ่ทันเป็น บัดนี้บักม่วงเป็นแล้ว ตำบักม่วงบัดนี้ บ่อึด ผู้ปิ๊กมันเอามามื้อละกะคุ บ่ได้สุกหรอก เบิดก่อน ทันได้ส้มซ้ำยังฝาดๆ อยู่ อยากเบิดก่อนแล้ว ซั่นแล้ว คิดเบิ่งดีๆ สำนึกสำเนียกเอา ผู้ฟังทางบ้านก็ดี ถ้าคิดถึงเรื่องทุกข์ การทำมาหากิน เลี้ยงชีพ เลี้ยงชีวิต ตลอดทั้งการเลี้ยงกามเจ้าของเอง เบิ่งเด้อ อันใดหนัก นั่นแหละ พวกอยู่เมืองนอกก็คือกัน คิดฮอดเมียบ่ พวกผู้ชายไป บ่เหลือ อดเอา ย้านบ่มีเงินมีทองมาสร้างครอบครัว อดเอา คุยกัน คิดฮอดกัน เนาะ ทุกข์บ่ โอ้ ทุกข์อีหยังสิทรมานยิ่งกว่าการรอคอยบ่มีเด้เนาะ จั่งซั้นแล้ว คนที่เหนื่อย แสดงว่าจุดหมายมันยังอยู่ไกล เพราะเขามีความหวัง เลยเหนื่อย แม่นบ่ซั่น เมื่อยเด้ คนที่นอนไม่หลับ เพราะหยังเอา เพราะคิดมากแล้วประสาทนั่นแหละ เอ้า รวมลงหมด มันจั่งบ่ต้องว่าไปคิดถึงเมียถึงผัวหรอก เพราะคิดมากแล้วประสาท คนที่นอนบ่หลับเนี่ย กลางคืนนั้นย่อมยาวไกลเลย คนที่นอนบ่หลับ เพราะคิดมาก มันนอนบ่หลับ บ่แจ้งจักเทื่อ เป็นจั่งซั้นครับ กลางคืนเลยยาวไกล แต่คนที่เหนื่อยนั่น จุดหมายหนทางของเขายังอยู่ไกล เพราะความหวัง บ่ได้เหมือนกันเด้กับคนที่สิ้นหวังแล้ว ไม่มีความหวังแล้ว หมดความปรารถนาแล้ว ใจเขาบ่เคยเมื่อยเลย เหลือแต่ร่างกาย กายเหนื่อยเป็นธรรมดา กายก็เมื่อยอยู่ เพราะว่ามันบ่อยู่ในอำนาจเฮา มันควบคุมบ่ได้ มันก็เป็นของเมื่อยเป็นธรรมดา กายนี้เหนื่อย กายนี้ป่วย สุดท้ายกายนี้ตาย เพราะกายไม่ใช่เรา ไม่ใช่เขา ไม่ใช่สัตว์บุคคล บ่เป็นของไผสักคนเลย หากินเลี้ยงกายไปซ้ำตายแค่นั้นเอง บ่มีหยัง แต่มันบ่ผิดมันฆ่าถิ่มไปโดนแล้วเด้เนาะ มันผิดซื่อๆ เด้ ก็สิบ่ฆ่ามันถิ่ม พญามหาวิธีเฮ็ดใส่มันอยู่เด้ มันเสือกบ่ตาย โอ้ยเนาะ นั่นแหละ คิดเบิ่งดีๆ เด้อ คนที่เหนื่อย จุดหมายย่อมอยู่ไกล ความอันใดสิทรมานเท่ากับการรอคอยเนาะ เห็นบ่ล่ะ คนที่นอนไม่หลับ กลางคืนของเขาย่อมยาวนาน เห็นบ่ซั่น ก็คิดมากประสาท คือคิดถึงผัวถึงเมียนี่แหละเนาะ โอ้ย ยามใดสิแจ้งสิไปหา หรือคิดว่าจะไปงานนั่นงานนี่ นอนพลิกหน้าพลิกหลัง คิดแต่งเรื่องไว้จั่งซั่นจั่งซี้ อยากให้มันแจ้งอยากไป แม่นบ่ซั่น กลางคืนก็เลยยาวไกล นั่นแหละ คนที่มีความหวังอยู่ พวกนี้ จุดหมายมันเลยอยู่ไกล แต่ผู้ไม่มีความหวัง ผู้ไม่มีความปรารถนาอันใดอีกแล้ว ไม่มีกลางคืน ไม่มีกลางวัน ไม่เหนื่อย ไม่มีท้อ ไม่มีสู้ อยู่อย่างนั้น บ่มีทางไป บ่มีทางมา แม้กลางคืนกลางวันไม่มี ขนาดนั้นเด้ คือซื่ออยู่เด้ เขาก็เรียกว่า เหลือชีวิตเอาไว้ ถ้ามันมีทำประโยชน์ก็ทำไป พระอรหันต์บางองค์ อยู่ตามป่าตามดง บ่แม่นเด้ว่าบ่มี มีอยู่ เขาเจ้าก็สร้างประโยชน์ต่อมนุษย์ สัตว์เดรัจฉาน ตลอดทั้งเทพเทวดา พวกอินทร์พรหมทั้งหลายนี่ เขาบ่อยากยุ่งกับคน บางทีก็บ่สร้างมากับคน แล้วมันเบื่อ อยากก็ล่ะ สอนคนได้สอนยากกว่าสอนผีอีก ผีมันมีระเบียบคือหยังนี่เด้ หมอบคลานมาแต่ไกลๆ พุ้นเด้ ผีบางพวกก็อ้อมซะก่อนสามรอบพุ้น ต้องคอยหมอบคลานมาเด้ คนจั่งมันหยังแล้วสวกตากูซ้ำ สิสวกตากูซ้ำ มันคิดว่าเป็นคือมันนะเนาะ จั่งซั่นตั๊ว นั่นแหละ มานะทิฏฐิ มานะแปลว่าใจ ทิฏฐิแปลว่าความเห็นที่มันฝังไว้ในแน่นๆ แล้ว มันคิดว่าเป็นคือมัน หรือเลวกว่ามันอีกเด้ สังเกตเบิ่งโลดเด้อ พระองค์ใดทำดีนี่ เป็นเลวกว่าคนกินยาบ้าเด้ ในสายตาเขาเนาะ รู้สึกว่าเขาสิหาวิธีกลั่นแกล้งฆ่าทำลายพุ้นเด้ จั่งซั่นแหล้ว แต่อยากหัวตั๊ว ตลก มันหายากคือหยังนี่แหละ ที่หลายๆ องค์เขาเจ้าจั่งเข้าป่าเข้าดงไป แต่เฮาก็อยากเข้าป่าบ่แฮงหรอก มันเบื่อ บ่อึดดอกหมู่นั่นน่ะ เยอะ หมู่ผีก็ดีกว่าหมู่คนอีก เว้าง่ายนะ นั่นแหละ คนสอนยากที่สุดก็สอนคนนั่นแหละ แต่ว่ามันก็มีกฎอยู่ดอก สอนไม่ได้ หลวงปู่จามว่า สอนไม่ได้ก็ให้นรกสอนมัน คือสมมุติว่าสูเจ้าน่ะ บาปกับบุญอันใดสูเฮ็ดมาได้หลายกว่ากัน มันมีพวกอัน พวกผีใต้น้ำ ใต้น้ำสี่คน หัวคิกๆ แคกๆ มันดอก บ่ได้นุ่งเสื้อผ้าเด้ บ่ได้นุ่งเสื้อผ้า พากันซุกกันไป ไปแม่มึง ไปแม่มึง มึงกล้า มึงรู้จักเพิ่น ไปแม่มึง เป็นน้องเพิ่น เอามืองุ้มหำงุ้มหีมาเด้ ปิดบังไว้เด้ หว่าง 14 15 ปีนี่เด้งเด้ มันสิตายรวมกันมาน่ะ เอาแม่มึง เข้าไปถาม สิได้เบิ่งกูดู อีนี่มึงหีหมอยหรือยัง เขาก็ว่าโลดเด้ เฮาบ่สอนเด้ ปิดไว้เด้ ส่องพุ้นส่องพี้ มันก็ปิดไว้ งุ้มเอียงใส่เด้ จั่งซั่นล่ะ เบิ่งกูดู บักนี่หำหมอยแล้วบ่ มันก็อยากอาย หัวคิกๆ แคกๆ เลย สูพากันมาหยัง มาขอบุญขอกุศลจากอัญญา ตอนนั้นสูบ่ได้เฮ็ดหยังไว้อยู่บ่ โอ้ย พ่อแม่บ่พาเฮ็ด พ่อแม่พาถือผีสาง แต่ไปเฮ็ดบุญ เขาว่าคาล่ำ ว่าซั่น เอา ตอนนี้สูก็รู้ ว่าซั่น มานำแสง นั่น แสงมันเป็นจั่งใด มันเป็นขาวนวลๆ เป็นใยสีทองอมปนออกมา ก็มาโลด ว่าซั่น พุ่งมา สูเป็นหยังคือไปหัวกิ๊กๆ หลอกๆ อยู่พุ้น กิ๊กๆ แคกๆ บัดนี้เฮ็ดจั่งใดสิได้ บักนี่เอาบุญแบบใด อีนี่เอาบุญแบบใด นี่ คือฮู้จักบุญเด้ บัดสิตาย บัดตายแล้ว ผู้นี้อยากไปเกิดใหม่ เกิดเป็นหยังก็บ่ฮู้ แต่ว่าถ้าได้บุญนำอัญญาแล้วได้ไปเกิด อยู่แบบนี้ทรมาน นั่น เห็นบ่ล่ะ เอา ก็ซั่นก็ขอผลทานบุญกุศลกรรมดีที่กูเฮ็ดมาทั้งเบิดนี่นะ มีผลพึงมีกับกูเพียงใดก็ช่าง ก็สูมีอานิสงส์ผลบุญอันนั้น เอา สูก็โมทนาสาธุเอา เอาได้บ่เกินกำลังเจ้าของเด้ สิบอกให้เด้อ คือสติปัญญาคนนั่นแหละบ่เสมอกัน เวลาเขาเอาบุญเขาเอาได้บ่เหมือนกันเด้ บ่แม่นสิเอาได้ทั้งเบิดเด้ คือเฮาให้ปัญญานี่บ่ได้ บ่เข้าใจ เข้าใจบ่ล่ะ แต่ว่ามึงสิเอาเสื้อผ้าหรือมึงสิเอาอาหาร เอาได้ จังซี่ หรือมึงสิเอาที่เกิด จังซี่นะ อยากไปเกิดใหม่พุ้นแหล้ว อยากได้มีอาหารกินดีๆ เพิ่นว่า มึงเอาได้ส่ำใด บัดนี้เอาแล้ว มึงไปเกิดเป็นหยัง ยกสองหูขึ้น เป็นหมา โอ้ย บักนี้มึงไปเป็นหยัง เป็นควายว่าซั่น บักหนึ่งไปเป็นงัว อันนี้เด้ ไปเป็นงัวนำกันกับบักนี้ ได้แต่หัวเราะกันกิ๊กๆแก๊กๆ ลุกแล่นเลยบัดนี้ เพิ่นตบอันสังกะสีส้วมเปิงๆ แล้วก็ไปเด้ ดีใจ โอ้ย มีแต่เดรัจฉานหมดเลย ไปเกิดกันเลย เนี่ย เห็นบ่ บอกทางดีมันไปบ่เป็น นั่นแหละที่บอกว่า อาหารต่างๆ ของสัตว์ทั้งหลายเหล่านั้นไม่เหมือนกัน เปรตต้องการอาหาร เปรตบางพวกต้องการเสื้อผ้า บางพวกต้องการที่อยู่เด้ บ่ได้มีหยัง ถ้าเฮาเทศนาธรรมให้ฟัง เทศนาให้ฟัง รับบ่ได้เด้ นั่นแหละ จั่งว่าคนละระดับกัน บัดนี้เทวดาแต่ละชั้น แต่ละชั้น แต่ละชั้น ก็มักบทธรรมะบ่เหมือนกันเด้ บางพวกนี่ก็ต้องการแค่บทกรณีย์ บางพวกก็อยากฟังเรื่องเทวธรรม ก็แสดงให้ฟังก็พอเข้าใจ บางพวกก็ขอมงคล อยากได้มงคล ถ้าสูงขึ้นไปอีก ก็อยากฟังธรรมอริยสัจ ปฏิจจสมุปบาทเด้ สูงขึ้นไปอีกก็เอาอภิธรรมเด้ นี่แหละเป็นจั่งซั้น นี่แหละระดับจิตมันบ่เสมอกัน ล้วนแล้วแต่เกิดจากการสั่งสมของไผของมันเด้อ มันบ่แม่นว่าได้เสมอกัน คือเฮาบางคนคือฟังธรรมบ่รู้เรื่อง แม่นบ่ซั่น บางคนคือรู้เรื่องซั่น และเหตุแห่งการสั่งสม จนเฮาต้องสร้างเหตุมันมากซะ สร้างเหตุ เหตุหยังล่ะ ถ้าเป็นการภาวนาก็เหตุลมหายใจกับอุณาโลม ถ้าผู้บ่ทันได้ถึงจุดนั้นก็ต้องบ่นหรือศึกษา ก็เรียกว่าคำว่าปฏิบัติธรรม ปฏิบัติธรรมบ่แม่นว่าแต่เฮาสิมานั่งสมาธิเดินจงกรมอย่างเดียว การฟังธรรมะก็เอิ้นว่าปฏิบัติธรรม การพยายามท่องบนสาธยายหรือทรงจำคำสอนก็เอิ้นว่าปฏิบัติธรรม การฟังธรรมะก็เอิ้นว่าปฏิบัติธรรม แหม ถ้าหลังจากนั้นมาก็นอนดูลมหายใจก็ปฏิบัติ นั่นแหละ เฮ็ดไป อยู่ที่เจ้าของสร้างเองเด้อ บ่แม่นอยู่ที่ผู้อื่น อยู่ที่ตัวเองเบิด ต้นทุนเขาบ่มีมา เขาบ่มีทางนั้นเลยเด้ บ่ธรรมดาเด้ พ่อกับแม่พาถือผี พ่อกับแม่พาถือผี สิเฮ็ดไร่เฮ็ดนาลงนั่นลงนี่ หรือเจ็บไข้ได้ป่วยก็แล่นไปแล้ว หาศาลปู่ตา หาผีหอเจ้าบ้าน ดอนปู่ตา ไปจั่งซี้เด้ เลยบ่จักว่า เอา มึงพากันว่านะโมสามจบ กูรู้ว่าบ่เป็น มึงดูธรรมดาบ่ พาว่าว่าบ่ได้ แปลกประหลาดอยู่ ว่าพุทธังธัมมังสังฆังสรณังคัจฉามิ ว่าบ่ได้ เว้าซ้ำแล้วซ้ำอีก บ่ได้ แปลกประหลาดขนาดเลย พุทธัง ว่าบ่ออก มันบ่ธรรมดาเด้ มันบ่มีในเบื้องต้นของมันเลยนะ มันก็ว่าบ่ได้ พุทธัง ว่าสิว่าพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆัง ว่าบ่ได้เลย โอ้ย เอาจั่งใดวะ ก็มีแต่อุทิศผลบุญทานนั่นล่ะบัดนี้ ทานเอาได้ มีอาหารกินได้ นี่ แปลกประหลาดอยู่ แต่ว่าสูรู้จักพระรัตนตรัย ศีลห้า สูรู้จักบ่ สูรู้จักปาณาติบาตบ่ แล้วกันเลย ถ้าใหญ่มามีแต่พากันหาอยู่หากิน เลยบ่จักว่าเว้นจากการฆ่าสัตว์ เว้นจากการลักทรัพย์ นั่น บ่รู้จัก สูรู้จักปาณาติบาตบ่ มันหยัง มันว่า โอ้ย กูก็เบิดปัญญาคือกันล่ะ กูแม่นควายคือสูอะ ก็มีแต่อุทิศผลบุญ ผลทาน ผลทานบุญกุศลกรรมดี เอาได้เฉพาะผลทาน อันอื่นเอาบ่ได้ บางพวกกันเอาได้ นี่เห็นบ่ ต่างกันอยู่เด้ ทุนของเขา บางพวกไปเกิดสวรรค์ ผีอีสุมันนั่งตายน้ำมาแต่พุ้นตั๊ว ฟากพุ้นตั๊ว มาอยู่นำเฮาบักโดน ผีอีสุอัน ก็คอยสอน มันยังพอว่าได้นำ มันคอยว่านำเฮา ว่าไป ว่าไป อุทิศ แต่กี้จ่อยบ่แลงของแกงมาดอก อุทิศผลทานให้อิ่มอ้วนขึ้นมา ทานนั่นทานนี่ก็มีเสื้อผ้าใส่ขึ้นมา เห็นบ่ล่ะ ทีนี้เวลากูแผ่เมตตาต่างๆ มึงได้บ่ได้ ได้ไปได้มาเริ่มเป็นเทวดาขึ้นมาแล้ว ให้หนี บ่อยากหนี อยากแทนคุณ ก็มีแค่นั้นแหละ มีแค่หยัง เก็บที่นอนให้ เก็บมุ้งให้ เก็บหมอนให้ พับผ้าห่มให้ ปัดกวาดทำความสะอาด เปิดไฟไว้ให้ เปิดไฟเปิดน้ำไว้ให้ มีสี่เทื่อเท่านั้นล่ะ เห็น กับให้พ่อใหญ่กองนั่นแหละเป็นพยานให้ แต่กี้ไปเทศน์อยู่พะนา ถ้าเบิ่งเด้อนี่ ไฟก็ปิด นี่ก็ปิด ปลั๊กไฟมันอยู่ในห้องเด้อ ปลั๊กไฟห้องน้ำก็อยู่ในห้อง ปลั๊กไฟนอก ปลั๊กไฟใดก็อยู่ในห้องเบิด ล็อกกุญแจไว้ กลับมาเปิดไฟไปเบิด ห้องน้ำก็เปิด ทั้งในห้องก็เปิด กางมุ้งไว้ให้พร้อม มาฮอดให้กูนอนเลยว่าอีห่านี่วะ มีเบิดเด้อ เท่านั้นแหละ แล้วก็ไล่มันหนี ว่าพอแล้ว ให้คนเฮ็ด มันก็ว่าบ่ให้คนเห็นดอก ลางเทื่อเขาก็ว่า "หึ อีห่าไปยืนหยังอยู่หั่น" ก็มีเด้ มันไปยืนอยู่นำข้างพ่อใหญ่กอง จั่งซั้นก็มี ดีอยู่ครับ มันยังไปสวรรค์จาตุมได้ จักว่าล่ะ ปัญญามันมีอยู่ มันมีทุนอยู่ มันเคยทำบุญทำทานอยู่ประเทศมันอยู่ พ่อแม่พาเข้าวัดเข้าวา มึงมาได้จั่งใด มานำแสง แน่ คือว่าคือกันอยู่ บ้า เฮามีแสงเลเซอร์บ่วะ จั่งซั้นแหล้ว จั่งว่าต้นทุนคนมันบ่เหมือนกัน เพราะว่าคนมันบ่เฮ็ดเอา คนที่มาเข้าวัดเข้าวา ฟังธรรมเรื่อยๆ นี่แหละคือต้นทุน แม่นไปข้างหน้า ก็สิได้พบผู้ดีเลิศขึ้นไป ดีเลิศขึ้นไป จนตัวเองก็ดีเลิศไปเลยตั๊ว นั่นแหละ บ่แม่นว่าสิได้เสมอกันเด้ เจ้ากรรมนายเวรนะนี่ เป็นประเภทจิตวิญญาณมานี่ เป็นกายทิพย์มานี่ อุทิศบุญหนึ่ง สอง สาม ครั้งที่สี่ไม่ยอมรับ เกิดกลายเป็นหอกดาบเหลาแหลมแทงมันเองเด้ มึงสิฆ่ากูอย่างเดียว ก็ฆ่าแหม กูก็ให้ฆ่าคือกัน แต่ว่าก็เข้าใกล้เฮาบ่ได้ ก็เว้าเรื่องอุทิศบุญให้ ผลทานบุญกุศลของกูมีหาประมาณบ่ได้ กูเหลือเฟือคักแล้ว มึงอยากได้หยัง กูสิอุทิศให้ กูสิเฮ็ดให้ตรงๆ ก็เฮ็ด มึงอยากได้สร้างพระ กูสร้างพระให้ เนี่ย เฮ็ดนั่นเฮ็ดนี่ บางพวกบ่ยอม คือสิฆ่าอย่างเดียว เฮาก็อุทิศให้ครั้งที่หนึ่ง ครั้งที่สอง บ่ได้ ครั้งที่สามบ่เอา บ่เอา กูเอามึงชีวิตมึงอย่างเดียว เท่านั้นแหละ เกิดกลายเป็นคือไม้คันหลาวไหม ไม้คันหลาวไฟไหม เป็นไม้คันหลาวไฟเป็นหอก แทงมันเองเด้ ไหม้ใส่มันเองเลยเด้ ไปบักใหญ่เลย จั่งซี้ก็มีเด้ อันเนี้ย นี่บ่มีในพระไตรปิฎกดอก มีในฮูดังเฮานี่แหละ นี่แหละ จั่งซี้ก็มีเด้อ แต่ต้นทุนมันเหมือนกัน ฉะนั้นผู้ใดอยากไปทางดี หรืออยากพ้นในชาตินี้เลยก็มาฝึกเอาตั๊ว อานาปานสติเพิ่นรับรองไว้บ่แฮงดอก ว่าแต่เพิ่นล่ะ เฮาก็รับรองเพราะเฮาน่ะ แต่รับรองเจ้าของ เพิ่นรับรองไว้แล้ว ผู้ใดเป็นผู้ที่ทำไม่บ่อย ทำมาก ทำไม่ชิน อยู่ในอานาปานสตินี่ ได้อรหันตผลในขณะปัจจุบันชาติ หมายถึงบ่ทันได้ตาย ได้ก่อนที่สิตาย ถ้าบ่ได้ก่อนที่จะตาย ทิฏฐธรรม เวทนิยธรรม ได้ขณะจิตสุดท้ายที่จะตาย ก่อนสิพอดีกันเลยกับใจขาดกับได้เลย ระดับสามคือได้อนาคามีเนี่ย บ่เป็นตามาเฮ็ดเอาคือหยังนี่เด้ นั่นแหละ จั่งว่าทุกคนมาฝึกเอาเด้อ พวกเจ้าเอาเงินซื้อบ่ได้ดอก ข้อยก็อยากขายอยู่ มันขายบ่ได้ ถ้ามันขายได้ก็ขายคือกันนั่นแหละวะ เนาะ แต่นี่มันขายบ่ได้ มันต้องเฮ็ดเอา เฮ็ดเอาไปของไผของมันตั๊ว บ่ซั้นสิว่าอัตหิตบ่ แต่ของตัวเป็นที่พึ่งของเจ้าของเอง เอา สมาทาน